พี่น้อง ป๊าด ข่อยสะมาอ่อน สะอ่อน สะอ่อนผาสากอีสานนครศิลป์ ฤดูกาลที่ 4 ผาสากเพิ่นแหม ป๊าด ว่าแม่นปราสาทราชวัง เหลี่ยมยุบยุบยาบยาบ ก็ว่าแม่นเพชรนิลจินดาประดับประดา พี่น้องเอ๋ย โพดโพบักโมบักแตงบักอื้อบักโตน บอดโหนด บอดโหนดหนึ่งในผู้บริหาร บ่เคยเห็นผาสากจักเทื่อ ไปเห็นผาสากมื้อแรก ดีใจหลาย โอ้ย แล่นกอดเฮียหน่อย ดีใจหลาย ชอบใจหลาย ถืกใจหลาย เพราะลาวมีแต่จ่ายเงินอย่างเดียว สายเปย์อย่างเดียว ไม่หันสิเบิกเท่าใด ลาวก็จ่ายว่าซั่น จ่ายเอา จ่ายเอา แต่ก็จ่มแหน่เป็นธรรมดาของบอสโนดล่ะ คันบ่จ่มบ่แม่นบอสโนด พี่น้องเอ๋ย แต่ลาวก็สายเปย์ จ่ายเต็มที่ เห็นผาสากอีสานนครศิลป์ฤดูกาลที่ 4 แล้วดีใจหลาย แล่นกอดเฮียหน่อย พี่น้อง ป๊าด งามคักงามแน่ อีพ่ออีแม่ข่อยเอ๋ย วันที่ 3 ตุลาคมเนี่ย 3 นี่เด้อ 3 นี่เด้อ เปิดฤดูกาล พี่น้อง นี่ไปอยู่สำนักงานบ้านพักอีสานนครศิลป์ พี่น้องเอ๋ย บ้านหนองหลุบ ตำบลแดงใหญ่ อำเภอเมือง จังหวัดขอนแก่น คันผู้ใดบ่ได้ไปก็เข้ากลุ่มปิด ชุดว่าซั่น ชุดนั่น ชุดนี่เนาะ โอ้ย ลาวสายเปย์ ลาวเศรษฐี ลาวจ่ายเต็มที่ มีแต่ชุดงามๆ เขาเจ้ามาถ่ายให้เบิ่ง ชุดแดนเซอร์ผู้ชายแบบเซ็กซี่ เซ็กซี่ ชุดสีเขียวแหม เป็นตุปุทางหน้าจังได๋บุ โอ้ย เซ็กซี่ เป็นตาหน่ายเด้อ ชุดน้องนางหางเคียงก็ได้ พี่น้องเอ๋ย บัดนี้ บัดยามลำนี่ก็ โอ้ย มีแต่เสียงดีๆ พี่น้องเอ๋ย บ่ว่าสิเป็นอีแม่เป้ารัศมีก็อยู่นั่น บัดเนี้ย อันพระเอกไพก็อยู่นั่น พระเอกไพนี่ โอ้ย เสียงลาวนี่ มันมีมนต์สะกด พี่น้องเอ๋ย จักลาวแสดงอันแบบทั้งโชว์วัฒนธรรมนะ อุ้ย เสียงดีเป็นตาหน่ายเด้อ บัดนี้ก็เฮ็ดตามฮีตติดกีดตามคองเด้ ก็เลี้ยงพระทำบุญตักบาตรเรียบร้อย ไหว้อ้อย่อครูเรียบร้อย ยกใส่เกล้าเท้าใส่หัว บ่ได้ประมาทบุญประมาทคุณครูบาอาจารย์ผู้สั่งสอนประสิทธิ์ประสาท พี่น้องเอ๋ย เห็นฮอยพ่อให้ก้มดู เห็นฮอยครูให้ก้มกราบอยู่ เพราะว่าวันที่ 3 ตุลาคมนี้ เปิดฤดูกาล ไปให้กำลังใจนำกัน กับหมอลำอีสานนครศิลป์ เป็นอีกหนึ่งคณะที่น่าจับตามอง แต่ฤดูกาลเนี่ย โอ้ย 200 ละ 200 งานขึ้น พี่น้องเอ๋ย เพราะว่าไปแสดงทางใดเขาก็จะติดอกติดใจ บริหารงานโดยเฮียหน่อย บอสโนด ผู้ใหญ่บ้านฟินแลนด์ แล้วก็แม่ใหญ่หันสี หงสัน อย่าลืมเด้อ 3 ตุลาคมนี้ คันบ่ไปก็เข้ากลุ่มปิดด่วน กับการเปิดฤดูกาลอีสานนครศิลป์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ